สวัสดีตอนเช้าที่ 10 กุมภาพันธ์จ้า ตาสิฉีดยา เดี๋ยวมื้อนี้สิพาท่านผู้ชมไปเบิ่งว่า อาหารเช้าของตามาจากไส สิพาท่านผู้ชมไปบ้านพี่สาวใหญ่ ป้าใหญ่ เพิ่นเฮ็ดแนวกินขาย สิพาไปเบิ่งว่าเพิ่นเฮ็ดแนวกินอิหยังขายแหน่ แล้วเพิ่นสิได้อิหยังมาให้ตากิน สิพาท่านผู้ชมไปเล่นคำม่วงจ้า ชมคำม่วงนำกัน อำเภอคำม่วง แต่ว่ามาเบิ่งตาฉีดยาก่อน เบาหวาน ครบยัง 26 ยูนิต เบิ่งแล้ว เบิ่งอยู่นี่เลขมาแล้ว ครบแล้วบ่ นี่ มันต้อง 26 ยูนิตจังซี่ มื้อวานนี่ตาอันตื่นเต้น 22 ยูนิต ตื่นเต้นหลาย คนมาเบิ่งกะ ไปกันเลยจ้า พร้อม ไปกันเลยจ้า พร้อมแล้ว มื้อนี้อากาศหนาว 18 องศา เอารถใหญ่ไป แป๊บนึงแล้วก็ใกล้ฮอดแล้ว ถ่ายอีกแป๊บนึง คนบอกพี่เจ้าออดปลาดุกเนื้อจ้ะ สวัสดีค่ะ นี่นะจ้า ป้าใหญ่ พี่ใหญ่ แนวกินมีหยังแน่น้อ เฮ็ดหยังขายแน่ ต้มหอย ปิ้งปลา โอ้ ปิ้งปลากระเดือด ปลาหน้าเต็ม แกง ต้มหอยปลา เป็นตะกี้ก็ตำบักหุ่งแท้นี่ แกงไก่บ้านเต็ม เออ แกงปลาช่อน อันนี้อะไรนี่ ออดปลาดุก ออดปลา ซุปอะไรนี่ ซุปเห็ดปลา ซุปเห็ดปลา โอ้ มาดีว่ะ นี่ดากินนี่เนี่ยก่อน ปลาข้าวสากบ้าน โอ้ หอยนี่ ปลาสาก หอย 20 บาท หอยต้ม ต้มไม่ซื้อหรอ เออ ต้มเลย กินกับตำบักหุ่ง แถมแจ่วบ่ กับตำบักหุ่ง นี่หยัง ออดปลาดุกนา กี่บาทจังนี่ 50 โอ้ คือแพงเลย โอ้ย ปลาดุกนามันแพงเนี่ยค่ะ เอาไหนจ้ะ ปลาดุก ปลาดุกนา ตอน 50 ทอน 50 ขอบคุณค่ะ เอาแล้วกินเลยเพิ่น เอานั่นมา เอา เอา เอาอะไร นะ เอ็มร้อยหนึ่งขวด เอ็มร้อยหนึ่งขวด กี่บาท 10 บาท เอาแม่ต้มหอยกับที่เอา เมื่อทันละมีตำบักหุ่งกิน เอาก็ไปตำ ไปที่ตำไปเช้า พูดแล้วเที่ยงเดี๋ยวไปว่าเที่ยง เอาไปไว้ด้วย แกงไก่บ้าน ซุปเห็ดฟาง ฝีมือป้าใหญ่ อาหารเช้าจากของตา เอาแบบต้ม ทุกเช้าใช่ไหม ทุกเช้าจะได้อาหารจากป้าใหญ่ เลี้ยงพ่อ เลี้ยงพ่อ เลี้ยงน้อง เลี้ยงน้องมาจนใหญ่ ไข้ปานใดก็บ่ได้เซา นอนอยู่ก็บ่ได้เซา ไอ้บอลเกิดก่อน นอนอยู่ก็บ่ได้เซา เอ๊ะ เขากินคือเก่า หั่นเขากะติว่าบ่แซ่บ ไป ไป เอากุญแจไปใส่ โอ้ เห็นแล้ว ปิ้งไก่สิบัดนี้ ย บักหอยเหี่ย บักหอยคว่ำ เลย ตาทาแล้ว ถึงเวลา จ่ายเวลาแล้ว บ่แม่นลักกินข้าวยิ้มเปื่อยๆ ละติ ฮะ นาน กินกล้วยยิ้มเปื่อยๆ แล้ว กินกล้วยหน่วยหนึ่ง กินกล้วยหน่วยหนึ่ง ยิ้มเปื่อยๆ ทาแล้ว ซุปเห็ด ปิ้งไก่ ปิ้งไส้กรอกให้เด็กน้อยนำ ให้มอมนำพร้อม ถวายมอมพร้อม ซุปเห็ด ฟ้าวมา นี่ ย่านตาล บ่ทันอาหาร ห้ามเกิน 2 โมงเช้า มาอัน 7 โมง 55 ถ้าเว้านำยายนวยอยู่ ซุปเห็ด ตามักบ่ซุปเห็ด ยำง่ายอยู่ เพราะว่าแกงไก่บ้าน อดุลมาก อร่อยแล้ว ออกหลายๆ แล้วก็ให้ลูกๆ ไว้ถ้ากินซะ ต้มปลา เลี้ยง ก็จะเอาเท่านี้ก็อิ่มแล้วละ เฮ็ดโลด ลูกก็สิกินนำคือเก่าหั่นล่ะ ลูกก็กิน อีหยังกัน ไก่ ที่มันฮ้อนอยู่ มันฮ้อนแล้ว ย่างมาใหม่ๆ แกงไก่ใส่ฟักไก่บ้านเด้อ แต่ว่าตาสิยำบ่ได้ กินได้แต่น้ำ ซดน้ำ เออ เท่านั้นนะ ซดน้ำรองคอ เออ แล้วก็ไก่ แต่ละไก่ เอาอันนั้นบ่ เออ มันผัดไก่ผัดมีแต่กึ๋นเนาะ เดี๋ยวให้เอาไปทาน ใส่ละ ใส่กรอกกับไก่นี่ เอาไปทำไม นี่นะ กินได้บ่ ไปกินเลย ตากินได้บ่อันกึ๋น อีหยัง อีหยังอ่ะ ใส่ เออ กินได้เยอะ ทำน้อยๆ เลยจ้ะ น้อย ๆ อ่อนๆ เลยจ้ะ ไก่สลัด ไก่กินได้ เอาไป เอาไป โอ้ย อย่าออกอะไร แบ่ง แบ่ง เดี๋ยวไปให้เด็กน้อยพร้อม แบ่งให้ตาพร้อม เด็กน้อยอยู่ใส่มันก็ พุ้นอยู่เฮือนพี่เขาคิด แน่ อย่าออกหลายๆ พออิ่มแล้วเด้ กิน ลักกินกล้วยยิ้มเป้ย ยิ้มเป้ย เอ้ย จะได้ต้องทำอะไรเนี่ย พอแล้ว เอาละ เอาละ อันไหนมันกินง่ายก็กินได้ เออ อันไหนกินยากก็บ่กินนะ เป็นปากกินเป็นหมู่ตาพร้อมก็ เออ มันก็จะกินแหละ มันก็กินนำคู่มื้อ เวลาก็สิมากินนำอยู่ เอาแนวกินมาให้เด็กน้อย ไป เอาไปให้แม่ แกะเรียบร้อยแล้ว โอ้ เพิ่นมักใส่ เอิ้นท่านผู้ชมกินข้าวนะคุณตา ว่าเออ มากินข้าวนำกันเด้อพี่น้อง กินข้าวนำตาเด้อ แซ่บบ่ ลักกินกล้วยแล้ว ไปเอาแนวกินมาซ่า ข้าแต่คุยนำป้านวย เอาแซ่บ ซิมเบิ่งกันนะ แซ่บ แซ่บบ่ เอากินกิน ซุปเห็ดป้านวย ป้าใหญ่ แซ่บอยู่แล้วละ ป้านวยเฮ็ด ฝีมือมาตรฐาน อดุลมักกิน ดุลมักกิน ดุลบ่ได้มาเด้อ ถ้าปล่อยให้อดุลอยู่กับซุป ซุปสิเบิด มึงหลับดีไหบ่ ดีไหบ่ แจ็ค เออ แจ็คก็คือบ่เห็นนั่น ไลน์มาจักเทื่อ มันอยู่จังไหน ไปบาดติ เพิ่นคือจั่งอันโอนเงินมาซอยงานแต่งอยู่ เนี่ย จังหวะนะ บ่เข้าใจ บ่เห็นรูป บ่เห็นรูป แซ่บ แกงไก่ แซ่บ แซ่บ แกงไก่ แกงไก่ พ่อกินนี่เดียวกัน สวนป่าไม้เพิ่นพุ้น ปลูกต้นไม้ไว้ก็แห่เที่ยวไปเบิ่งอยู่จักว่าเท่าใดตะลุง พ่อก็ไปค่อยๆเบิ่งอยู่ บ่ได้ อันนั้นบ่ได้ แกงป่าปลาติ๊ก ปลาติ๊กข้างบ้าน ป่าลองซิม ปลาลองแกง แซ่บ ท่านผู้ชมจ้า ขออนุญาตปิดคลิปเด้อจ้าเด้อ เอาแนวกินไปส่งลูกก่อน ไปเล่นนำพี่สาวอยู่พุ้น บ้านลุงธาตุ อ้ายแม่แค่อีกคนหนึ่งอยู่บ้านติดสหกรณ์ กับสิอันไปส่งลูกแล้วก็สิมาขอตัวกินข้าวกับตา กินเป็นหมู่ตา ย้านตากินบ่หลาย เดี๋ยวสิบ่มีแฮงขึ้นเขา หลานว่า สำหรับคลิปนี้ก็ขอบคุณท่านผู้ชมที่เข้ามาติดตามและรับชมเด้อจ้าเด้อ อย่าลืมติดตามคลิปต่อไปจ้า บ๊ายบาย เลิฟๆ สวัสดีค่ะ ตา บ๊ายบาย เลิฟๆ เนี่ย บ๊ายบาย บ้านมอมจ้า มอมหลาน มานำ เอาต้นไม้มา ลากินแล้ว กินกับตา ว่าท่านน่ะเห็น อยู่นำงมนำต้นไม้พุ้นล่ะ คือ อุบาทว์โพดโพโอตการ มอมได้หยังสันแน่นอ บักหุ่งสุกติ แกงปลา แกงปลาใส่เส้น ใส่ไข่มดแดง เอาติ ไม่ได้ใส่หลายอย่างค่ะ ใส่ อยากให้สันก็เลย โยมแม่นั่งเฮ็ดอีหยัง เฮ็ดนั่งอยู่ใกล้กันกับมอมคักแท้ เอ้า บ่ใกล้เด้ล่ะ คนละผืน สาดค่ะ สาดคนละผืนติ ส้มผักคั่นส้มไว้ให้เพิ่นสันแล้ว มาแล้ว จ้ะ ซอสะอาด เอาแนวกินไปส่งกีวีก่อน เล่นอยู่บ้านเอื้อย แม่นเขาหิวแล้วบ่ พาไป ไปทางลัดหลังบ้าน บ้านลุงธาตุ ลุงธาตุปลูกต้นผักหวานไว้หลายหลาย อู้ สะออนต้นผักหวาน นี่แต่ยอดงามๆ กำลังปงยอด ต้นผักหวาน มะม่วงก็เป็นหมากแล้ว ได้หยังกิน เอาแนวกินมาส่งเด็กน้อย ปิ้งไก่ กีวีอยู่จังได เอ้า ปิ้งไส้กรอก ปิ้งไก่ ผมกินกับบ่กินด้วยเลย ถ้ากินนั่นไข่เจียวนำพี่ทิพย์ พี่ โอ้ย ถ้ากินไข่เจียว ตาย ตาย ถ้ากินไข่เจียว อยู่ พี่บ่ตื่นก็คือจังมาอันเฝ้าคักแท้ ฮะ ไหน พี่ข้าวทิพย์นอนกับพี่ปูเป้ติ โอ้ หรือว่ากันได้หม่องนอนดีแท้วะ